إذا اختلفت هذه الأصناف فبيعوا كيف شئتم إذا كان يدا بيد. މި އަޞްނާފްތައް، މާނައަކީ މި ރިބަވީ މުޢާމަލާތު މިހިރަ ޖިންސުތައް ކަމުގަ ވެސް އެއްޗީގެ ޖިންސް ތަފާތުވާ ކަމަށް ވަންޏާ، ޑޮލަރާ ފައިސާޔާ، އެ ދެ ޖިންސުގެ ދޭތި، އެހެންވެސް ރިބާ ހިމެނޭ ދޭތި، ނޫނީ ރަނާ ރިހި، ދެ ޖިންސުގެ ދޭތި، ރިބާ ހިމެނޭ ދޭތި. އެ ޖިންސް ތަފާތުވާ ކަމުގަ ވާނަމަ، فبيعوا كيف شئتم، ތިބާމީހުން ބޭނުން އަގަކަށް އޭތި ވިއްކާށި. ބޭނުން ގޮތަކަށް އޭތި ވިއްކާށި. إذا كان يدا بيد، އެއީ އަތުން އަތަށް ކަމުގަ ވާނަމަ. އެހެންވީމަ، އެއްޗެއް ވިއްކާކަށް ޝަރުޢީ ގޮތުން ނެތް ކަނޑައަޅުއްވާފައި މިސާލަކަށް، ވިއްކޭނެ މީނަ ނިސްބަތެއް ލާފައި، ވިއްކޭނެ މީނަ ވަރަށް އިތުރުކޮށްފައި، ނޫނީ މީނަ ވަރަށް ކުޑަކޮށްފައި. އެ ޝަރުތެއް ޝަރީޢަތުގަ ނެތް ކުރާފަ. މިތާނގަ ރިބަވީ މުޢާމަލާތު ކޮށްފަ މި ޝަރުތަކީ މިދެންނެވިހެން ޖިންސް ތަފާތުވާ ކަމަށް ވަންޏާ، ހަމައެކަނި ޝަރުތަކަށް ބަޔާންކޮށްފައި އަތުން އަތަށް އެ މުޢާމަލާތް ބަދަލުވާން ޖެހޭ ވަގުތުން ވަގުތަށް. އޭރުން އިޙްސާން ފެށިގެން އެ މުޢާމަލާތް ޞައްޙަވެގެން ދާނެ. އެހެންވީމަ، ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެ ޖިންސުގެ ދޭތި ކަމަށް ވަންޏާ ދެ ޝަރުތެއް. އެއީ އަތުން އަތަށް ކަމުގަ ވުމާ، ހަމަހަމަވުމާ. ދެ ޖިންސުގެ ދޭތި ކަމަށް ވަންޏާ އެއް ޝަރުތެއް. އެއީ އަތުން އަތަށް ބަދަލުވާން ޖެހޭނެ، އިތުރުކުރުން ހުއްދަ.